আমার আলোকিতারে একটা ফোন দিছইন দেখি। হ্যালো, ওয়ালাইকুম সালাম, সালাম দেস না। সালাম কিতার লাগি দেস? তুই যে সকাল থাকি যে আমি তোরে ফোন দেই, ফোন ধরস না। খালি কাম, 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 কাম। আখতা কদিন আমরা বুলে যদি ফোন ধরি না, এই সময় তো চিল্লিয়া উঠিয়া মরিয়া যাই, কোন বেটার বেটির দ্বারো বা গোকলা আই গেছে কোনো কানো। মাই কিন্তু মাই, আর তোমরা যে সময় ফোন ধরো না, বেটিন যা তো কাম দেখাইতে। ও ফোন দিছিলাম অনেক দরকারে। তোরা কিতা জানে বড় এমন টান টানে, সম্পর্ক যেলা টানে, ওলা টানে জানে, কিন্তু দেখার লাগে। শুনা না। ও তো অনো, হমেশা যেন আই অনো আই মনে। ইলা অইতো নায় গো, ইলা অইতো নায়। তোরে হমেশা যেলা আই ইলা দেখলে আমার মনে হয়, আমি একটা কল্পনা করাম মনে মনে তোরে কালা কাপড় পিন্দে দেখো কিলা লাগে। বিয়ার বাদে তুই ইলা কাপড় চোপড় পিন্দে, এর লাগে। না তে আইরাম, আইরাম। তুই রেডি থাক, আর কালা কাপড় পিন্দে বইবি। আর আমিও লুঙ্গি খান্দা বদলাই, আর একটা গেঞ্জি পিন্দে আইমু, বুঝছস? না, তুমি ঠিক আছো। দুষ সকল দুষ বেটাইন্তর। তুই যে ফোনটা ধরলে না, এই, হাছা কথা ক। তুই কিতা করছস? অত সময় কিতা করছস? হাছা কথা কইলা। ওই যে সুন্দর মতন, না, গো, কইলজা কিছু, কইলজা মারাইস না, রাখ, গুল্লা উল্লা এবারে ফুটা। তুই আলো জানোস নি, আমার জিন্দেগিটা অন্ধকার করি দিছিল। অখন যে সময় যদি ফোন ধরতে না, তো পুরা আন্ধার অই গেছিল জিন্দেগি, বুঝছস নি? আর বুঝাবুঝি না, সামনে আইলে মাত অইব। আচ্ছা, রাখ, আমি আইরাম। রাখ। এই যে না, লুঙ্গি বদলাই গিয়া, আর প্যান্ট পিন্দে গিয়া তাই সামনে রেডি। লোকসানগুলা। বাপর তলের মাঝে আমার খারাপ তৈলা ঘরর মাঝে কাপড় পিন্দে গেছে। আমার দিকে আবার খুঁজো নাই। তো ওই আর কেন মগ মাররা। ইয়া আল্লাহ, আজকে যে সুন্দর লাগে তোমারে। আসলে আমি কল্পনা করছিলাম ওলা। তুমি কিতা, মানে, তুমি তো চাইছো যে আমি সুন্দর অইয়া সাজিয়া আই, এর লাগি তো আমি আইছি। মানে আমি কল্পনা করছিলাম ওলা যে কালা কাপড় পিনলে তোমারে কিলা লাগে। এর লাগি তোমারে কইছিলাম কালা কাপড় পিনতে। কি হয়, কালা কাপড় পিনলে? এখন বলছে না আমার কিলা লাগে। রাজরানী হয়ে গেছে। এখন বলছে না আমার কিলা লাগে। খুব সুন্দর লাগে। সুন্দর। এখন একটা জিনিস হইল কি, আমার আইতে লেট হয়েছে, আজকে একটা দিন বাইরে, খুব বেশি দিন বাইরে। আচ্ছা, তুমি আমার লগে দেখা করতেছো, তাও দুন দাও, কিতা দুন দাও? সম্পর্কটা তো মনে করিল একদিনর দুই দিনর না, অনেক দিনর, কিন্তু আমার ভিতরে এমন একটা জিনিস আরে, আছে। তোমার এক কথা কইলাম, সম্পর্ক বিষয় নিয়ে কিচ্ছু মাতবে না। না, আমার কথা আমি কই, আমার ভিতরে যে আইল নি, কোনো সময় নি তোমার আর আইলে কেন? ওই জিনিসটা। তুমি আমার এখন নাই, তার আমি কেন তোমার আইতাম? আরেকবার লাগি এটা সম্পর্ক কোনো পরিস্থিতি কোনোদিন যদি আয়, মনে হইলো আমার গুল্লি মারা তোমার পরিস্থিতি, তা বুঝি না আমি পরিস্থিতি। যতই পরিস্থিতি আর ফেরাতা হোক না কেন, আল্লাহ কিন্তু তোমারে ফাউল। ওটুকু কথা তো, কথা ইটা না, আমি ওখান চিন্তা করি যে তোমার ফ্যামিলি বা আমার ফ্যামিলি যদি ইলা কোনো সময় কিলা পরিস্থিতি আয় যে তুমি আমার ছাড়া লাগে, কোন দিন কিতা করবে? কিচ্ছু করতাম না, তবে তোমার ছাড়া যাইতাম না। ও জিনিসটা আসলে কিছু আমি, মানে, আমার ভিতর ফাটলো হইলো যে আমি ভাবলাম যদি কোনো সময়, কিন্তু আল্লাহ সত্যি একটা কথা বলি তোমার, যদি কোনোদিন তুমি আমার জীবন থাকি যাও কি, জানি না কি হইব, আমার জীবনটা এলোমেলো হইব। আমি তো, আমার তো যাওয়ার কোনো ইচ্ছাও না, তোমার ছাড়ার তো প্রয়োজনও মনে করাম না। মানে ইলা শত শত মানুষের ঘটে না নি জীবনে, তখন আমার ভিতরে আইলো, যদি তুমি আমার জীবন থেকে কোনোদিন পড়ে যাও, তখন একটা জিনিস আমার মাইন্ড আর বেশি। আচ্ছা, আমি একটা কথা তোমার প্রশ্ন করি, যে তোমার কেনে মনে অর যে আমি তোমার থাকি, জীবন থাকি যাইমুগি বা যদি তুমি যাওগি, হরি যাও, তে এটা কেনে মনে অর? আমার কাছে মনে অর ও কারণে তুমি এক সময় যদি আয়, তুমি মনে করিলাও হয়তো আমার এখন ভালা হইবে মন দিয়া, প্রাণ দিয়া, মানে তোমার কাছে আমার ভালা লাগে। ইলা হয়তো কোনো পরিস্থিতি আইতে পারে যে আমার দিকে আর ভালো তো শুরু হইতে পারে। না, কোনো পরিস্থিতি আমার জীবনে আইতো না। আমার জীবনে তুমি থাকবা আর আমার সংসার থাকবো। তুমি যদি আমার লগে থাকো, তে কিন্তু আশা করি আমার সব দিক দিয়ে আমি আগুয়াই। আমার মনে করিলাও যে লাইফের যে কেরিয়ার আছে, আর যতটুকু আমি পারি, মানে তুমি যদি আমার লগে থাকো, আমার একটা বিশ্বাস আমি আগুয়াই। ওই সে বাদ দাও তোমার এটা আন্দো আন্দো মাত। কইতে গেছো না, লইয়া আমারে, তাও আবার সুন্দর শাড়ি পিন্দে রাখছো না, তা ও আপসেটের মাত মাততা। তবে এখান জিনিসটা আমার ভালা লাগছে, আমি যে কল্পনা করছি, তো কিন্তু এখন যে বাস্তব তুমি ওলা যেলা সুন্দর, আমি মনে করছিলাম যে সেটিং দিলে লাগে। তখন দেখা যায় বাস্তবে আইয়া যে তোমার সাজিয়া আমি তোলা ভাবছি ওলা সুন্দরই লাগে। সুন্দর লাগবো অবশ্যই। বুঝতে হইব না। কার বউ? হবু। হবু বউ। এই, হবু বউ কিতা? হবু বউ কিতা? বউ তে বউ, বউ, হবু বউ বল। তো আর হইছে না। ওর তার বাকি মনে কররায় নি? তাই না, ও আর বাকি মনে কররা। আমি ইতা মনে কররাম না। না, আমি মানি না কেন? কারণ আমি তুমারে ভালা পাই, তুমি আমারে ভালা পাও। সেক্ষেত্রে হাজার কইন্যা তুমি ফিরতে কই দেখি। আর তো আছে তৃতীয় পার্সন, যে আমরার মধ্যে আইয়া দ্বন্দ্ব বা এই সেই। সেটা যদি কোনোদিন আয়, তবে তুমি প্লিজ। আইতো না, আইতো না, প্লিজ কইও না, আইতো না। প্লিজ আমার। ইনশাআল্লাহ। আমি তো জানি তুমারে খুব বেশি ভালা পাও, তারপরেও কইলাম। ওকে? যাই। আচ্ছা দেবু, তুমি আইরা ঠিক আছে, অত সময় বাদে, তাও কতখান আন্দু বান্দু মাত মাতিয়া সময় নি লাগে। একটা রসিকর তো মাত আছে না নি? ইতা মাতও মাতলায় না, যাই কি? আসলে তুমি বুঝো না নি, যার সাথে যার ভাব, তারে একটু দেখলেও লাভ। আমি তো সপ্তাহ তুমারে একদিনও দেখি না নি, আমার গেছে ওটুকু ভালা লাগে। কারণ বেশি দেখাটা আমার গেছে ভালা না, কারণ অতি ভক্তি চুরর লক্ষণ। সেখানে যদি কোনো সব মাতর মাঝে খালি কুনু কুনু মারো। তুমার কুনু ইতা আমি বুঝি না, বুঝছো? জানো নি, তুমার নিয়া একটা কবিতা লেখছিলাম। তো কও নি। তুমি যদি চাঁদ হও, আমি হব সেই চাঁদেরই আলো। তোমার কাছে থাকবো আমি, বাসবো তোমায় ভালো, আমি বাসবো তোমায় ভালো। কথায় আর খুব সুন্দর তো, কথায় আর কাজে যেন মিল থাকে। 100% মিল থাকবো। যাই। যাও। যাও। মন মরি গেছে। ওকে, আমি তার লাগি তো রে মনা, প্রেম করছি না। প্রেম করছি, ধইরা রাখো। যাও। বাই। কিতা বা, চিকন আলী কিতা কররায়? তো ভাই, আলহামদুলিল্লাহ ভালা আছি। তুমরার খবর কিতা, ভালা নি? আছি, ভালা আছি। ভাবি তারা কিতা ভালা? আছইন ভালা, ভাবির আর খবর কইয়া লাভ নাই রে বা। তুমার ফ্যামিলির খবর কিতা? ভাইয়া, যেমন দোয়া রাখছো, আলহামদুলিল্লাহ ভালা আছইন। আচ্ছা, আমি একটা জিনিস দেখলাম, অউ যে আমার আন্তাজ আলী আর সবর আলী, বুঝছো নি? তারার তো খুব একটা ঘনিষ্ঠ লেটফেট। ইটারে কিলা কিতা করা যায়? তারার অত ভাইয়া, ই ভাইয়াটারে একটু নষ্ট করার ব্যবস্থা করা। আন্তাজ আলী আর সবুর আলী। সবুর আলী। আচ্ছা, আচ্ছা, ইতার ভালোবাসা রে ভাই, ইতার ভালোবাসা নষ্ট করা লাগবো রে বাবা। এই যে করার ব্যবস্থা করো, তারার যে লেটফেট দেখরাম, বুঝছো নি? ইতা লেটফেটে রে বাবা ভাই। না, ভাঙ্গা লাগবো, জুটি ভাঙ্গা। এই চিকন আলী, ওই যে তুমরা যেনে দুইওটায় বইয়া যেন অনো মাতরায়, মাইনষর ভাঙ্গা ভাঙ্গি, মাইনষর বালাই কেনে তুমরা চাও না? কিতা রে বা চাচা, মাঝে দি আতারাইলা, কিতা বুঝলা না বুঝলা, আতারাইলা মাঝে দি ছাত্তি। সবর আলী আর তুমার যে আন্তাজ আলী, অউ দুইওগুর সম্পর্কটা একটু ভাঙ্গার চেষ্টা করো। তারার যে লেটফেট, বুঝরায় নি? বুঝছো নি? অউর লাগি আমরা একটু গবেষণা কররাম, চিকন আলী আর আমি। হুনো রে বা ভাই, তুমি রে বা তারার প্রেম, তারার প্রেম তো থাকতো, বন্ধুত্ব আজীবন থাকতো। কেউ কুনুখানো গেলে একজন আরজনরে ফালাই আইতো না। ওই দিনে তুমরা যেনে ফুটকিত আঙ্গুল দেওয়া লাগছো, চিকন আলী আর তুমি, ইগু ঠিক করা নি। তারা তো প্রেম তো থাকতো। ঠিক। ও চাচা, আমরা জ্বলে। চাচা, তুমরা তো জ্বলবো, আরেকজনর বালাই থাকলে তুমরা জ্বলবো। এই চিকন আলী, তোরে নি 100 দিন কইছি আমি, মাইনষর বাদ গাইতে না, বালাই করতে। চাচা, আমার কথা হুন। না, দেখছি যে সুন্দর তারা চলাফিরা। আমারও তাইলে একটু যদি মাইর লাগে, হেলে তাইলে ঘুরি ফিরি তো আমরাও ডাকবো বিচার। বুঝছি, ফুটকিত আঙ্গুল দেওয়ার লাগি। তুমিও তো আমরার লগে যাইবা। সুরত আইলে তাই ইতা বালা পায় না। তুমি এক কাম করো, দুইটা যাও। মিজাজটা কইলে নষ্ট তুমরা। একবারে। না রে বা চাচা, বড় হাত পাইলাম না। দুইটা বড় বাদ বড় হাত পাইলাম। হ্যাঁ? গেছে কিনি? আমি তো চাই বে, আমি তো চাই। আঙ্গুলটা দিতাম, তো আঙ্গুল তো আমার সিত্রিসে চাইরো মুখা। ঠিক আছে, গেছে লাগাও বেটা, আমি তো হালকা বালাই অই গেলাম তুমরার গেছে। ঠিক আছে, যাই গি আমি। বন্ধু, কিতা খবর? বন্ধু রে, কিতা কইতাম তোরে, অউ যে মাঝে মাঝে মাতি এক বিষয়ে, মাতি না নি যে আমার একটা সম্পর্ক আছিল, তো মাঝখানো তো একটু বেড়াছেড়া লাগিয়া দুই ফ্যামিলির, বুঝছস নি? দেখি যখন বন্ধু আমার যে মনর মানুষ, আমি তো কত জাত গপ করছি, এগুলো লইয়া করছি না নি? তোর তো একটা সম্পর্ক আছিল, তো শেষ গেছে কি? কারণ আমার টাটা দেখি দেন, আমরা তো দুইটা ফ্যামিলি বানাইতাম কিলা। আচ্ছা বন্ধু, আমারটা তোর গেছে কি? ইটা তার যাক গি। অনকে তুমার যে কইলা, তুমারটার তো ছবি দেখাইলা বন্ধু, বাস্তবে তো আর দেখাইলা না। অনকে বাস্তবে একটা দিন দেখা হোক, দেখি তো ন। উবা বন্ধু, তোরে আইজও দেখাইলিমু, বুঝছস নি? তুই দেখতে চাস, আসলে আমিও চাইরাম তোরে দেখাইতাম, দেখলে তুই তো খুশি অইবে বন্ধু। আর আমি তো অনেকটা মাতছি, মানে, ই মানুষটা লইয়া তোর লগে। তখন দেখা বাদে তো তুইও খুশি অইবে। তা আইজও দেখাইলিমু তোরে। আয়। আচ্ছা বন্ধু, তুই আর চলো, শুভ কাজে কুনু দেরি করার দরকার নাই। দেখিলিমু নে। বন্ধু আমার কাঁদে নাই, চাঁদ হেরালো। চলো। ইয়া ভাই, বুঝলাম না, 2 বছর ধরি তুমি আমার লগে মাতো না, ফোন দিলেও ধরো না, দেখাও করো না আগর লাখান। আচ্ছা, ভালা কথা, আছলায় কই অতদিন তুমি? কিতা কইতাম, তুমি জানো না নি? তুমি তো সবটা জানো, জানিয়া কেনে অখন না জানার ভান করো? কেনে 2 বছর ধরি তুমি আমি আলাদা বা কেনে মনে করিলাও তুমার লগে আমি মাতি না, ফোন ধরি না, সবটা তো জানো। জানি? কিতা জানি আমি? আমি কিচ্ছু জানি না। সব সময় খালি তুমি খালি আমারে সমস্যা দেও। তুমি সব কিছু জানো, জানিয়াও তুমি না জানার ভান করো, নায় নি? কিন্তু জানো তো মেইন সমস্যাটা কুনানো। অখন আমার গেছে দুইটা অপশন আছে। 1 নম্বর অইলো গিয়া আমি তো তুমার লগে যোগাযোগ বাদ দিছি, আমি হয়তো অইন্য একটা দিক আমার ছাড়া লাগে, কিন্তু জানি না আমি অখন কুন দিক রাখমু, আমি নিজেও কইতাম পারি না। তবে যোগাযোগ করছি না, অখন তো আইছি তুমার টানে তো আমি আইছি না, তুমার বন্ধুরে লইয়া আইছি তুমারে দেখাইতাম। বাহ দেবু বাহ, তুমি নিজেই আমারে দেখো না, আর আবার তুমার বন্ধুরে দেখার লাগি। কিন্তু কেনে আনছো কও চাই? হুনো, ফ্যামিলির যেটা সমস্যা থাকউক, তুমি আর আমি যদি এক থাকতাম, তে ফ্যামিলির বাদে কুনদিন কিচ্ছু করতে পারলো না নি। আসলে তো তুমি নিজেই আমারে চিনো না। অখন তো তুমি অখন তুমার বন্ধুরে দেখানির লাগি আনছো, তুমি আমারে চিনো? 2 বছর ধরি কুনু কানেকশন নাই। I think যদি হার্ট কানেকশন থাকতো, তে তুমি আমার সাথে থাকতে পারলায় না নি। তুমি কিতা করলায়? 2 বছর ধরি হরিয়া গিয়া বই রইছো কই? কেনে? কেনে আমার লগে ই আচরণটা কেনে করলায়? অখন অইবো, বুঝছো নি? অউ যে আমার বন্ধু অখন লইয়া আইছি না নি? অইবো, আমার বন্ধুরে কইছি আমার ফ্যামিলি বুঝাইতো, বাদ বাকি তুমার ফ্যামিলি পরে বুঝাইতো। এরে, তে এক কাম করো, তুমি আবার আমার অই যাবায় নি? তে এক কাজ করো, তুমি জানি, তানরে কও যে আমরার ফ্যামিলি, তার ফ্যামিলি এক করিয়া দেওয়ার লাগি। ওর লাগি আমার বন্ধু। দিবা না নি বাবা? দিমু, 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 ইনশাআল্লাহ দিমু। তে তো অই যাইবো। আচ্ছা। ওই, তো দেখলে আবার কইবো। যাও, দেখতে তো যাও। আচ্ছা। বন্ধু, তুমার প্রেমিকা তো বাক্কা সুন্দর বন্ধু। অখন যেহেতু তুমরার সমস্যা অইছে, দেখমু নে ফ্যামিলির লগে মাতিয়া সমাধান নি করা যায়। আচ্ছা বন্ধু, তখন আমি আরাম বন্ধু, তুমি তো চেষ্টা করো আমার মনর খবর জানো। বন্ধু, তুমার লগে তো আমি সবটা শেয়ার করি। আচ্ছা বন্ধু, যাও, দেখি কে যাই, বুঝছো নি? আচ্ছা, যাই। আমি যাই, আমি একটু দরকার আছে। ভালা থাকিও, এই? আচ্ছা বন্ধু। হ্যালো। হ্যালো। কিতা বাবাই, আবার দেখি দৌড়িয়া আইলায়? না, আসলে ডাকছি, তুমার লগে থুড়া দরকার আছলো আমার। আমার লগে দরকার? কিতা দরকার? কইলাও চাইন। আসলে আমি অউ কথা কইতাম চাইছলাম যে তুমারে আমার ভালা লাগছে। তো আমি কিতা করতাম? তুমার ভালা লাগলে কিতা, না লাগলে কিতা? আমি তো আরেকজনর প্রেমিকা, তাও তুমার বন্ধুর। তুমি ইতা ভালা করিউ জানো, একটু আগে দাও দেখছো। কিন্তু তুমি এরকম প্রস্তাব দিবায়, আমি কল্পনা করতাম পারছি না। আমার ভালা লাগছে, এর লাগি আমি কইছি। খালি ভালা লাগলে অইবো নি? আমার দিকটা তো বুঝা তুমার দরকার আছিল। তুমার বন্ধুর ফ্যামিলি কইলাম তুমি ম্যানেজ করতায়, আমার ফ্যামিলি কইলাম তুমি ম্যানেজ করতায়, কিন্তু তুমি কিতা করলায়? তুমি হউ আমারে প্রস্তাব দিলাইলায়। তুমি তো ফ্যামিলি মানে রাজি করাত মনে হয় সক্ষম নায়। আমি কথা কইতাম চাইরাম যে আমার যে বন্ধু তুমার ফ্যামিলিত জীবনে যাইতো পারতো নায়, আর আমি তুমার ফ্যামিলিত গিয়া কইতো পারতাম না আমার বন্ধুর কথা। তো যাইতা পারলায় না করি তুমি তাই নি প্রস্তাব? তুমি যে এখান কইলায়, তুমার একবারও মাথাত সেন্সে কাজ করছে না নি যে তুমার বন্ধু লাগে, আবার তুমার বন্ধুর অইয়া তুমি চাইছলায় আমরার বাড়ি যাইতায়। এখন দেখা যায় তুমি নিজেই চাইরায় আমরার বাড়ি দামান সাজিয়া যাইতায়। হুনো, তুমার লগে যদি আমি কুনু ইটিস পিটিস করি, সেক্ষেত্রে দেবুর লগে আমার বেইমানি অই যায়। ইতা বেইমানি আমি করতে পারতাম না, তুমি এখন গাদ্দারি করতে পারলে। যাও। গাদ্দারি বড় কথা না, আমি তুমারে কই, জীবনে চলতে গেলে অনেক টেকা পয়সার দরকার, বুঝছো? অউ যে আমার বন্ধু দেবু, আমার এত টেকার দরকার নাই তো। তার টেকা পয়সা আছে না, জাগা জমিন আছে না, ঘর বাড়ি আছে, আমার ঘরো খায়, আমার ধারো থাকে, থাকে আমার পোশাক পিন্দা চলে। কিতা আছে তুমার এমন যে তার মাঝে নাই? কিতা আছে বলতে টেকা পয়সা ধন দৌলত সব তো আছে, আর তার পাশাপাশি আমার ভালা একটা মন আছে, যে মনর মাঝে তুমারে সারা জীবন রাজরানী কইরা রাখতাম পারমু। ও সোনা রে, ইটা ডায়লগ তুমার আমার দেবুও দিছিল, কিন্তু কই আজকে 2 বছর ধরি কুনু যোগাযোগই নাই। ইখান তো বুঝছি, ঠিক আছে। না, না, ইতা কিতা মাত মাত, আমার দিকটা বুঝো না নি তুমি, আমার গেটআপ দিকটা বুঝো না নি। বুঝছি। আচ্ছা, এখন ইতা মাতার টাইম নাই, তুমার যদি মানে এত ভালা লাগে থাকে, তে পরে দেখা করি আমার লগে। আচ্ছা, সমস্যা নাই, হ্যাঁ, না, এটা বানাই আমারে। আমি তো লইলাম মনে হয়। দেখি, আলোরে একটা ফোন দিয়া কই। হ্যালো, কই থাকো তুমি? তুমারে কল দিলে তুমারে মিলে না, বুঝলাম না বিষয়। মোবাইলো ধারো থাকো না বুঝছি, জানো তো যে তুমার পাগল একটা ফোন দিব তুমারে, ফোন দিব যেহেতু, তো তুমি তুমার ধারো রাখতায় না নি মোবাইলটা? কুন সময় ফোন দিলে ইখান তো আর জানো। ও, তে কিতা করম কি? না, আমি আর কিতা করতাম, তুমি তো জানতায়ও। তুমার পাগলে আর কিতা করবো? সব সময় তুমারে লইয়া ব্যস্ত, তুমার মাত কথা এই সেই তো আর জানতায়ও। না, আমার বন্ধু আন্তাজ, ও রকিতা তারে দেবু ডাকো, দেবু ডাকো। এ অইলো আন্তাজ, এ তো একটা ফকির। এ তো আমার টেকা পয়সা লইয়া চলে। কিন্তু জানরায়। হয়, হয়। জান পাখি তো কিতা অবস্থা? দেখরায় নি বে চিকন আলী, রাস্তার মাঝে বইয়া যে ফোনো মাতের, কার লগে মাতে? কার লগে মাতের, অখন তো আমি তো কইয়া পাইরাম না। তত্ত্ব বার কর, তার বাপরটান বিচার দিমু। বার করতাম অইবো, তত্ত্ব তে কি জাত গড়াগড়ি করে দেখরে নি মাটির মাঝে পড়িয়া। তা প্রেম, এটা ভালো, এটা ভালোবাসা। একটু তো। জান, চিন্তা কইরো না, ওই, ওই, ইনি মনে সমস্যা না, বিয়ার বাদে তো যাইমু, বুঝরা তো, আর টেকা পয়সা তো আমার আছে, তাও তুমি ও করে খরচ করবা, কোনো সমস্যা নাই। তুমি আমার একমাত্র জান পাখি, তোমার টেকা পয়সা লাগলে খালি টাকা পয়সা, তোমার লাগি তো সব। আর সিঙ্গাপুর লাগলে তো মনে করো তোমার কোনো সমস্যা নাই, টেকা পয়সা থাকবো না, আমরা কোনো প্রবলেম। টেকা পয়সা তো অভাব নাই, খালি তুমি আসো, তুমি তোমার দিবাই, মনে করো, এ আমার সুরত সবুর বন্ধু গেল কই রে, এক নামে নামে রে। ইতারে দেখি না কদিন মাঝে কই গেল। পাক্কা কদিন অই গেল। এখন আমারে দেখি দেখি লুকাই লুকিয়া থাকে বুঝলাম। কিতা বা আন্তাজ ভাই, কিতা কররায়? না রে ভাই, আতর আলী ভাই রে বা, আমার বন্ধু গুতারে তুকাইরাম। কদিনও ভাই তার লগে আমার দেখা অইলো না, হে কিতা করে জানো নি আমারে দেখলে এখন? যদি দেখে না তো যাই গিয়া হন না, কাই এটা আমি বুঝি না, আমার লগে ইতা করে এখন। আগে আমারে তুকাইয়া আইতো, আর এখন কিতা করে, আমারে দেখলে এক পায় থাকি আর বাইরে, এক পায় থাকি আর। দেখছো নি আমার বন্ধুরে? দেখছি বা ভাই, অনো আমি আর হে আইছলাম ওবা আইটিয়া, দেখি হে গইড়াইয়া, গেইড়াইয়া, মানে উফরত অইয়া, খাইত অইয়া, এমন স্টাইলে মাতের, বুঝা যায় যে ও আউ মনো তার সামনে যার লগে মাতের তার। ইটা অইলো গি লেটা ভালোবাসা রে বাবা, তুমি বুঝরায় না। বুঝছো নি? কার লগে এত লেটা ভালোবাসা জানি না রে বাবা। তত্ত্ব বার করো, তত্ত্ব বার করো। কার লগে অত মাত মাতে তোমার বন্ধু? ও, অনো তো আইছি, অনো। পাইবায় অত অনো। সামনে। ও, সামনে। দূর ও, এরে চিনো নি তুমি? এ ও ফুরিন অইয়া অনেক ফুয়াইন্তর লগে মাতিলায়, ফুয়াইন অইয়া ফুরিন্তর লগে মাতি। ইতা তার অভ্যাস, ইতা কিন্তু অন্য কিচ্ছু নায়, বুঝছো নি? আর ইতা তুমি চিন্তা করিও না। বুঝলাম না, এ তো ফেমাস একা খাইলো এখন, এখন কুনানো মাতে। আচ্ছা, তে যাও গি, তা কুনানো দেখছো তারে? ও সামনে, সামনে বা। পাইমু নে। নিজর কানে হুনাইছি রে বা, আচ্ছা, তে যাই ভাই। দেখো গিয়া। তোর কান লগে আছিল নি ঠিক মতো? আমার কান লগে। তুমি খুব সাধারণ একটি মেয়ে, তোমাকে বেসেছি ভালো। চিন্তায় চেতনায় তুমি যে আমার দুই নয়নের আলো। গান তো সুন্দর বুঝছি, কত মানে ডিরেক্টর বলতে আমার নিত স্যার বুঝছো নি, গান গাওয়ার আমি যাইরাম না, কারণ তার বাত মরে যাবে, আমি যাই। এ বন্ধু, তোরে তুকাইলাম, মানে তুকাইয়া পাই না, দুই দিন ধরি কিতা তুই আমারে, কিতা লুকালুকি কররে তুই আমারে, বুঝলাম না। অখন ও পাইলাম আমার আতর আলী ভাই, এর বাদে ও চিকন আইলে কইলো, "তুই অনো ফোনো মাতরে," আইলাম, অনো তুকাইয়া দি হিনো নাইছি। ই আস্তা বন তুকাইয়া অখন আইয়া দেখি তুই গান গাস, কিতা খবর? তোর মিলে না তো অখন। না বন্ধু, কিতা কও? অনকে মনে করলে আগর লাখান তো সময় দিতাম পারি না। আর ফোনো যে কইলায়, ফোনো আমি কুনদিন মাতি কওছাইন? তা আখতা আখতা বাড়তি ফোন আয়, আর আমার আফা তারা ফোন দিলে ফোনো মাতি। বুঝছি না? আর ও যে আতর আলী, এরপরে ইয়ো চিকন আলী, ইতা তো আমরার দুশমন, ইখান তো জানো। ইতা মিঠা মিঠা দুশমন, মিঠা মিঠা মাত মাতি মাতি স্যার আমরার ও যে অতদিনর সম্পর্কটা নষ্ট করতো। তুমি তো ইখান জানো, জানি না রে বন্ধু। এই বন্ধু, হুন, ইতা কত চিকন আলী বিকন আলী, কত গিয়ে কতখান লাগাইছে কতদিন, বুঝছস নি? ইতা আমার মনো লই দেই না জাগা, বুঝছস নি? আমার মন সরল। কারণ তুইও যে চিন্তা করিয়া দেখ, আমরা হুরুতাই বড় অইছি, কত মানষে আমরারে দি চাইছে বেজার লাগাইতো, আমরার দেখা মানষর জ্বলে, জ্বলে, বুঝছস নি? আর আমার ইখান বিশ্বাসে লয় যে তুই এমন কুনু কাম করতে নায়, অন্তত পক্ষে আমার মনো কষ্ট পাইমু বা সমাজো মনো করিলেও মানষে বাদ কইবো। এ কাম করতে নায়, তুই তো অখন বাদ কইলিলো, তুই ইলা গইড়িয়া গেড়িয়া ফোনো মাতস, ইগোটা কর তোর বাপটাইন বিচার দিতে। এই, আমরা তো ভদ্র আছলাম রে, অভদ্রভাবে তো চলছি না কুনুদিন। আচ্ছা বন্ধু, আর বই। বড় রইদ, একটা দিন ধরে রইদে কিতা বুঝলাম না কিচ্ছু। ইয়া আল্লাহ রে বন্ধু, আলোর কথা আমার খুব বেশি মনো পড়ের অখন, বুঝছস? মনো তো পড়বো বা, তোমার অতদিনর সম্পর্ক। তোমরা দুইটাই ইনো কিতা কররায়? না, তো বস, ভালা লাগের না, কিতা কথা কও। ভালা লাগে না। পাঞ্জাবি লাগাইছো বা, হ্যাঁ? দিন দিন খালি সুলতার তোর গেটআপ তো বুঝরায়। দিন দিন খালি জোয়ান অইরায়। তো জোয়ান অইতে না, তোমার কি আগে তো বুড়ো অইতে, আর তোমরা তো এটা দেখি যে সং ধরছো, যে জুটি, বুঝা যায় এক মার পেটর ভাই দুইওগু। কে মার পেটর ভাই না দেখি, চলাফিরা থাকলে তো ওলা থাকতো। কারণ ইতা খাটাস ওলা আনছিল লাভ নাই। চললে ওলা চলতায় যে খাটাস বুঝো না নি, যে একজন আরজনর লগে বনে না, ইতা নাই। মনে কইলে তুমি আর বন তো সুন্দর চলতায়। আতর আলী। ও যে আতর আলী তোমার বন্ধু এগু, এগু তো ফাত্তর আর তুমি খাটাস, সুন্দর বনে নি। আমরা কত সুন্দর ভাইয়া কি আসি আসি মাতরায় রে বা, হাফ চিনস নি হাফ? চিনস নি? আর তুই নেউল চিনস নি? চিনতাম না কেনে? হাফিয়া নেউল লাগলে বুঝস গিয়া, দৌড় মারি গিয়া কামড় গিয়া দেনে মারে, বাইজ্জার তলে না কিতার তলে গিয়া। হাফা নেউল লাগিয়া কাম অইতো নায়, বুঝছো নি? কাম অইতো। বুঝছি, ওখানো তুমরার কথা বুঝাইরায়, বুঝলাম, সমস্যা নাই। দুই এক গিয়া যে সময় না নি এমন বাম্পার লাগবায়, বুঝছস যে অম্মে। বাফার নেউল যে সময় লাগবায়, ইতা তুরফান অইযিবো, জুটি ভাঙ্গি যাইবো। ও সময় বুঝবায় সুরত আলী কি দন, বুঝছস নি? পুরান ভাত, পুরান চাউলে ভাতে বাড়ে, আর নয়া চাউল তক্কাতে অইছে, আমি অইলাম পুরান চাউল। এর লাগি আমি আগর গনা গনিলাই, বুঝছস নি? করো, গপ করো, আউগে চাউগে করো। দেখো খালি জানি ভাঙ্গে না। চুরর মনে পুলিশ, পুলিশ, বুঝছো নি? Police, police. তোর তো বাপ বালা না রে, যে আশা দিরায়। এমন চোট লাগছে, দেখো ভাঙ্গি যাওনি, চম্পকর মতো ছুটি যাওনি। আমরা বন্ধুত্ব জীবনে ভাঙতো না, চিন্তা করো না। দেখমুনে। আচ্ছা, বাদ দাও। দেখবায় নি, দেখবায় নি। আরে, মানষে কতলান কততা কয়। তা কইবো বন্ধু, তা কোনোদিন যদি আয় কোনো কিচ্ছু, তুই যদি দেখি আমি, তোরে কইলাম রে, সৌরালি দেখিস, তোর লগে চলা বাদ দিলিম আমি, তোর ধারে দিবাইতাম না। মাইর একে করতাম না তোর লগে, মাইর কইরা মানষরে আসাইতাম না। জীবনে দুশমন আসাইতাম না আমরা। না, আমি কোন জাতর মানুষ দেখিলিম, মাইর কইরা আসাইতাম না মানষরে, কিন্তু তোর লগে চলা বাদ দিলিম। আচ্ছা, তা চলো, না কিতা? আর কিতা কইছলা যেনে? কিতা কইতাম রে, আমি তো কোনটা তোর ধারে আইছলাম, অনো হুন। আমি তোর ধারে আইছলাম, ওখানে লাগি আমি যাই কি ঢাকাত, আমার সহজে কইছলাম চাকরির একটা ইন্টারভিউ। চাকরি মনে অই যিবো। আইয়া তো আলোরে বিয়া করলিম, আর আমি অলরেডি মানাইলিছি আমার ফ্যামিলি। চিন্তা করি না বন্ধু, আলোর বিয়ার যাবতীয় খরচ লাগে, তা আমি দিমু, আমি গাটাই। না, তুমি খরচ দেওয়া লাগতো না। খরচ দিতাম না, এই যে সমস্যা না, তুমি যেহেতু বিয়া করতা, তাই তোমার অতদিনর সম্পর্ক, তোমার টেকা দি তুমি খরচ ফরচ করবায়, আমি কিন্তু শ্রম দিমু। একটা কথা অইলো কি, এখন আলোর লগে আমি যোগাযোগ করতাম না, আমি এই সমস্যা তো না। আমার ফ্যামিলি ম্যানেজ করিলিছি, অলরেডি দুই তিনজনে ম্যানেজ করিলিছি ফ্যামিলি, তখন আর সমস্যা না, আস্তে আস্তে ম্যানেজ করিলিমু। তাইর মতি গতি বুঝি না, তাই আমার লগে ইলা চলে কেনে। এখন আমি কার উপরে ভিত্তি করি আর ফ্যামিলিত মাততাম, আমি চিন্তা করলাম। ইতা বাদ দেও, ইতা বাদ দেও, উঠো, উঠো, উঠো। আচ্ছা, তে আমি যাইমু কি সন্ধ্যার সময় ঢাকাত, বুঝছো নি? আর আইমু বন্ধু, চাকরি অই যিবো, আচ্ছা বন্ধু, চলো। দেখলে নি বে, আন্তাজ আলী গুতা যে সরল, তার লগে যে ই বেইমানিটা করলো সবর আলী, ইখান তো তার অইলো নি। না, ও ভাই সাহেব, আমি কই, ইতায় কিতা করছে জানো নি? ইগে কুনু মন্ত্রী গুলো খালি ভাইয়াফটা টিকাইয়া রাখছে। আর ইগু ঢাকাত যেই মাত্র গেছে, ওই মাত্র আইয়া ফাল মাইরেও করিলছে বিয়া। তো ভাইয়াফর মাঝে অমলা ছুরি মারলো নি? ইতা ভাই মারতাম না, আঘাত দিতে সময় লাগে না, এর লাগি ভাইয়াফ, ভাইয়াফ ভাইয়ার লাগি আমি করি না। একলা একলা বালা। ও যে সবর আলী যে তার অন্তর তনে আন্তাজ আলীরে বালা পাইতো। ইয়া, মন দিল দিয়া বালা পাইতো। আজকে নিজর ভাইর লাখান সবর আলী আন্তাজ আলীর সংসার কিলা কিতা করবা রে ভাই, ইটা ঠিক না। করার নাই আর। তারা বন্ধুত্বর মাঝে এর লাগি ছুরি মারামারি, এর লাগি বন্ধুত্ব আর বালা লাগে না, বুঝছো নি? ও, এখন বন্ধুত্ব করা বাদ দেও। না, সবর আলী। বড় সুন্দর সুন্দর লাগের দেখি আজকে তোমারে, কিতা বিষয়? ও, সুন্দর লাগবো না নি বা, নয়া বিয়া করছে বিচারা, বুঝো না নি? ও। বিয়া তো আর করা লাগবো, আইজ করিবা, কাইল করিবা, বিয়া তো করা লাগবো। না, ও কথা কইলাম রে বাবা, ভাই, বিয়া করতা, এর লাগি বন্ধুর বউরে তো ইখানতা করা তোমার অইছে না। বন্ধু? তোমার বন্ধু নাই নি আন্তাজ আলী? বউ নাই বা, প্রেমিকা। হুনো, আমি তোমারে এখান কথা কই, জীবনে টেকা দরকার, টেকা থাকলে বিয়া করে, কে কারে দেখিয়া করে? বন্ধু, তার টেকা পয়সা আছে, নইলে তো তারে ফালাই যাচ্ছি। আমার টেকা আছে, আমি বিয়া করছি। বুঝছি রে বা, না থাকলে তো তোমার তো বন্ধু, তার তো প্রেমিকা গুতারে তোমার বিয়া করাটা অইছে না। বন্ধু তারপরে ঠিক আছে, ও তো কইলাম নু, টেকা থাকলে বিয়া করে, কে কারে দেখিয়া করে। ইটা বন্ধুত্বর মর্যাদা তো পারে না রে বা, মানছে এখন। তোমরা সবর আলী ভাই, তোমার ইখান অইছে না রে বা, সবর আলী। আমার রোমান্টিক মুডটা তোমরা নষ্ট করিলাইবা। যাও মিয়া, হরইন থাকি। তোমরা উচিত কথা মাতিলা, উচিত কথার কুনু বাত নাই। ভাই, তুমি একটা মির্জাফর অই করলায় রে বা। যাও, তুমি অনকে তোমারে কিতা কইমু, অনকে নয়া বিয়া করছি আর বিয়া করছো। মাইনষে উলে মারে। যাও, যাও। বন্ধু, ইটা তোমার গা মারি মারি। এই, আইও রে বা। ইটা বন্ধুত্ব, বন্ধুত্বর দাম দিতে হয় না, ইটার লগে বন্ধুত্ব করাতেই না করা ভালা। কিতা অইলো রে, সবুরে ফোনও ধরে না। চাকরি যে অত বড় চাকরি যে তার বন্ধে পাইলো, ইখান তো হুনতো না নি, না যাওয়া লাগবো, তার বাড়িত যাওয়া লাগবো। আল্লায় দিন ফিরাইলা যে, তা তো তারে হুনাইতাম অইবো গিয়া যে একটা চাকরি পাইছি আমি, কষ্ট অইছে আমার, তার বাদে তো আল্লাহ আমার এ ঢাকা থাকি আইছি, আন্দাইর আন্দাইর লাগে কিতা। গেলাম দি আন্দাইর দিছি না, ও দূর, সানগ্লাস লাগাইছি, আখতা পর্যন্ত আইছি, স্মার্ট অই গেছি। কুনদিন আন্তাজ আলী গুতা বাড়িত আইতো, সবুর আইলে দেন, তার ওই বেটার প্রেমিকা যাবি, তারে বিয়া করিল রে বা। ও সবুর আলীর কথা কিতা কইলে? এখন না আসো নিবে গাঁওত শেষ লাগানিতে। তোমরা চাইরায় কিতা যে এখনো কিতা ও সবুরে দিয়ার আমারে খালি বেজার লাগাইতায় নিবে। দূর আন্দাই গেছে কথা। না রে বা ভাই, এখনো ফেস লাগাইরাম না, বুঝছো নি? এখন উচিত কথা মাতমু। অতদিন মাতছি, বিশ্বাস করছিলায় না। তোমার বন্ধু যেন সবুর আলী, এ তোমার প্রেমিকারে, বুঝছো নি, ফুসলাইয়া ফাসলাইয়া বিয়ানু করিলছে। ইখান তো জানো না, এখন উচিত কথা কইলছি, এর লাগি ধরিলছে দাঁতো নেই নি। কিতা কস রে বা, তোমরার মাত আসলে আমি বুঝি না। কিতা কইলে জিনিসটা, তুই তো আন্দু আন্দু পেচ লাগাইরায় তুমি। ও, এখান মাত মাতরায় রে বা। বিশ্বাস করলে করো, নাইলে নাই। এর লাগি আমার যেখান উচিত মাতার, আমি ওখান উচিত কথা কইলাম। বালা পাইলে পাও, নাইলে নাই, আমি যারাম গি ভাই। তুমি এবলা নিজর চউখে দেখবায় না, আইছো যেহেতু গেরামো, নিজর চউখে দেখিলিবায়। যারাম গি, বালা উরা জিকাইতাম না, আর জিকাইতাম না। বুঝলাম না, ইটা কিতা কইবে কি? বন্ধু তো ফোন ধরে না, কাহিনী কিতা না, আমার বিশ্বাস না, আমার লগে এক্সচেঞ্জ করতো না, করতো না আমার লগে। বিনা বাতাসে তো গাছর পাতা লড়ে না রে। নাইমো কিতা কইলে তো আমার লগে ইটা তো করছে না। ইবা আলোর লগেও আমার দেখা সাক্ষাৎ নাই, ফোনও নাই, এমন একটা চাকরি ধরলাম, না কুনু করে ফোন দিতে পারলাম, মজুর লইতে পারলাম না। সরি, ইগুলোর নাম কিতা রে, মনটাই আর দার। ও সবুর বন্ধুরেও ফোন দিতে পারলাম না। এখন তাইছে না, দেখি আইজ যাইমু গি সবুর বন্ধুর বাড়িত গিয়া দেখমু কিতা ঘটনা। তা বা আন্তাজ আলী ভাই, কোন দিন আইলা বাড়িত? কাকা, কালা অই গেছো দেখা যায় এখন। কালা উলা না, রইদ নু আর ও, না, আমার সানগ্লাসের গ্লাস কালা। আচ্ছা, আচ্ছা। কিতা করো আতর আলী ভাই? বালা? বালা, বালা। তুমি বালা আছো নি? ওই ভাই, বালা আছি। আর আমার তখন চাকরি গেছিল, ঢাকাত আছলাম কতদিন, ও আইজ বাড়িত আইছি। বুঝছো নি? ভালো চাকরি অইছে মোটামুটি। অখন যাইতাম আছলাম আমার বন্ধুর বাড়িত, তাই ফোনও ধরের না, কিচ্ছু না। অতটা দিন পরে আইলাম। আমি এমন একটা চাকরি লইছি ভাই, ইটা বড় কষ্ট। পয়লা ট্রেনিংও গেছে গি আমার, অতটা দিন কষ্ট অইছে। কিন্তু ফোন দিতে পারছি না, কেউর লগে যোগাযোগ করতে পারছি না। ও আইজ আইছি বাড়িত, কই হকলরে খুশির আনন্দটা জানাইয়া যাইতো না। কারণ যে একটা চাকরিটা কত বড় স্বপ্ন, আমার অনেক দিনর স্বপ্ন পূরণ অইছে। যাইতাম আমার বন্ধুর বাড়িত। কিতা করো তে? ওই বালা আছি। আর বন্ধুর বাড়িত যে যাইতায়, আর বড় বড় চাকরি যে ধরলায়, কার লাগি ধরলায়, বন্ধুর বাড়িত তো গিয়া লাভ নাই। বিষয়টা অইছে, হুনছো নি কুনতা? না, হুনছো না। আমার মুখ তনে হুনিলাও তুরা। ওই যে তুমার বন্ধু আছে না সবর আলী, আর তুমার গার্লফ্রেন্ড না কিতা কয় যে আলো, বন্ধুয়ে বিয়া করিয়া সংসার কররা, তে আর বন্ধুর বাড়িত গিয়া তুমি কিতা করতায়? হায় রে দুঃখর কপাল। দূর রে বাবা, খালি তুমরা ঢং করো। আমারে লইয়া একটা হালত কররায়, ও শিকো নাইলে কয় ওলা ওলা বিয়া করলি। বন্ধু যে আমার লগে কাম করবো, অনেক তুমি মনে করো আমরা ঢং কররাম তুমার লগে। যাও, যাও, বন্ধুর বাড়িত যাও, গিয়া দেখবায় নি। আমার বিশ্বাস আছে। বন্ধু যে তুমার প্রেমিকারে লইয়া কি চক্কর দিরা, যাও, যাও, যাও। দেখবায় নি। কিতা কয় রে, এখন যদি তুমি আমার কথা বিশ্বাস করলায় না। এখন যাওয়া লাগবো বন্ধুর বাড়ি, দেখি। কিতা কয় এখন, এখন। কিতা করলো? আলোয়? শেষ পর্যন্ত তাই ও বিয়াও বই গেল বন্ধুর গেছে। আর ইবায় আমি যাইমু কিলা, অখন গেলে তো আমার নিজেরও ঠিক করতে পারতাম না। বন্ধু আমার লগে দুশমনিটা করলো। ইয়া, আর দিন দিন আন্ধার করলা দে। যাইমু গিয়া আর ইনো বইতাম না। আর দিন দিন আন্ধার করলা। কিতা করলো রে? এ সবুর বন্ধু আমার লগে অতখান এ আমার আলো একটা বেইমানি করলো, আমার বন্ধু আমার লগে শেষ পর্যন্ত বেইমানি করলো না। বেইমান, বেইমান, বেইমানি করলো আমার লগে। এ হালো তোর বেইমানি আমার লগে করলো। কি জাত স্বপ্ন দেখাইলো আমারে, কইলো আমারে ছাড়া আর তাই বিয়াও অইতো না এখন। শেষ পর্যন্ত আইতে আইতে আমার বন্ধুর গেছে আইছে। অইন্য কানো বিয়া অইলে মনটা বুঝিতে পারলাম না। মনটা বুঝিতে পারলাম না তো। আমি তাইরে দেখলাম না। কিন্তু এই যেমন একটা জাগাত তাইর বিয়া অরে বেইমানি করলো আমার লগে, এমন একটা জাগাত তাই বিয়া বইছে। আমি রাইত পাইলেও তাইর মুখ দেখতাম অইবো। চাকরি বাকরি কিতা অইতো বালা, চাকরি টাকরি দূর। আল্লাহ, এই অত কষ্ট করলাম, চাকরি বাকরি আর কিতা অইতো। হর, হর, ধুর, হর, আলো, আলো, তুই আমার আগে কেন? হর, হর। আর না, দাঁড়া, গফ করি। এ গফ করি, তুই এখন গফ করি। মনে আছে? গফ, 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 গফ। দে বাতি, তুই চাইস না? চাই। কত দিন গেল রে? সুন্দর লাগে। সুন্দর, সুন্দর লাগে। হ্যালো? আয়, আয়, আমার তো রে, আমার তো রে, গফ করি, গফ করি, আয়, আয়। তুই স্বপ্ন দেখ। এই, তুই না আমারে কইলে, আমারে ছাড়িয়া যাইতে না কিনি দিলে। কেনে গেলে ছাড়িয়া, আইজ আমারে কেনে পাগল বানাই। আয়, আয়, আয়। আর কি কষ্ট, আমার কত সুন্দর জিন্দেগি। আর কষ্ট নেই। কষ্ট তো তুই করে, কষ্ট তুই করে। এই জামাইর লগে মাইর করে, এই করে, সেই করে। সুখে আছো, কি সুখে আছো? আমি কত সুখে। আমার লাখান সুখী নাই, এই নাই। চাইস, আমার কাছে চাস কেন? আল্লাহ, মারলুম, চাইস না। চাইস না আমার কাছে। সবতে চায় আমার কাছে, সবতে চায়। এই আমার কিছু ছিল, আমার কাছে চাও। আলো, আলো কোথায় দেখ? আলো ইচ্ছে, আলো ইচ্ছে। কিসে? আলো, আলো, আলো। আমার দাঁড়াও, দাঁড়াও, আলো, আলো। এ, আন্তাজ আলী নি? তুমি আলো না, তুমি আলো, আলো। ইয়া। আলো। আলো। ই কিতা কাহিনী অইলো তোর? লাইফ নষ্ট করিলিছে রে। ইস, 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 ইস। এত ঘনিষ্ঠ আছলো, তোমরার ও লাইফটা নষ্ট অইগেলো। এত গভীর প্রেম আছলো নি, মন থাকি ভাই উজাড় কইরা প্রেম। আলো, আলো, ইয়া, আলো, আলো, ইস। আমার আলো দেখ, আলো। আমার এত কষ্ট অর, তার মুখে চাইয়া। প্রেম, প্রেম কারে কয়? প্রেমের তাজমহল ইগু। ইগু অইলো প্রেমের তাজমহল, একটা দৃশ্য। এই দৃশ্যটা দেখছইন, এত মন প্রাণ দিয়া, এত বালা পাইতো। ওই দেখো চাইন, কেউ কারে চিনে, খালি আলো, খালি আলো কার। ইস, বন্দি অকলে বেইমানি করলো নি। ইস, ইস, ইস। হায় রে, হায় রে, ইস, আমার এত কষ্ট লাগের আমার বন্ধু গুতারে দেখি। হায় রে, হায় রে, ইস। নিজর কষ্ট লাগের। প্রেম, অত কষ্ট প্রেম, প্রেম কারে কয়? হায় রে, দেখি তুমার লাগি কিচ্ছু করতাম পারি নি আমি। করমু কিতা আর? আগেও কইছলাম, কেনে এত গভীরতার মাঝে, এত চিনি, এত মধুর মাঝে কাটা থাকে, কিন্তু বাস্তবে পরিণতি অইলো তুমার। করমু কিতা আর? যাই আমি। Hello, hello, hi. জলদি, জলদি। দেখতো না, দেখতো না।